ผู้ฟังจะได้พบกับรายการที่นำความรู้ข่าวสารสาระมากมาย ของชาวพุทธที่ควรรู้ทันต่อเหตุการณ์ปัจจุบัน กับรายการบอกข่าวชาวพุทธ ดำเนินรายการโดยพระครูเกษมพิษโสภณ ขอเชิญคุณผู้ฟังรับฟังได้แล้วครับ วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง เมื่อวัดดีสีสงฆ์ธำรงศาสตร์ ประชาราษฎร์เลื่อมใสได้สรรเสริญ พระสงฆ์ดีสีศาสตร์ราษฎร์จำเริญ เหมือนชวนเชิญให้ชื่นชมนิยมกัน วัดจะร้างช่วยกันสร้าง อย่าร้างวัด คนเซซัดอย่าซ้ำกรรมของเขา ได้ช่วยเหลือเกื้อกูลบุญของเรา เด็กยังเยาว์ช่วยพยุงจูงเด็กไป พระต้องนำทำดีเป็นที่ยิ่ง โยมต้องวิ่งตามด้วยช่วยศึกษา พระและโยมร่วมช่วยกันพัฒนา ศาสนาช่วยคนชาติพ้นภัย ขอความนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระทุกรูปที่กำลังติดตามรับฟังสถานีวิทยุวัดพิษโสภาราม ขอความสุขความเจริญในธรรมจงมีแก่ญาติโยมสาธุชนคนใจบุญทุกท่านทุกทิศทั่วไทย ทั้งที่ติดตามรับชมรับฟังในระบบโลกออนไลน์ และทั้งที่ติดตามรับฟังจากสถานีวิทยุ FM 102.75 เมกะเฮิรตซ์ พ่อใหญ่แม่ใหญ่อยู่บ้านอยู่เฮือนอยู่ไฮ่อยู่นาอยู่ท่ง หรือว่านั่งรถอยู่ ทำงานอยู่ รับประทานอาหารอยู่ ก็มี บางท่านบางคนก็เปิดวิทยุรอ ที่สิติดตามรับฟังสถานีวิทยุวัดพิษโสภาราม อันดับแรกแหกมาในมื้อนี้ อากาศท้องฟ้าโปร่งใส แดดแจ่ม อุณหภูมิอุ่นแฮงโยม อุณหภูมิอุ่นแฮง ผู้ใดมีปัญหาสายตาแพ้แสงนี่ก็ โอ้ย คันบ่ใส่แว่นตาดำนี่ย่างบ่เป็นพุ้นละโยมเอ้ย แดดแจ่ม แต่สองสามมื้อมานี่ เท่าที่สังเกตเบิ่งแดดแจ่ม แต่ว่านั่งอยู่หน้าสถานี อยู่ใต้ฮ่มไทร รู้สึกว่ามีลมโชยเบาๆ ผ่านเป็นระยะระยะ มาเข้าท่าแม่ใหญ่เอ้ย คิดเห็นญาติโยมผู้อยู่ท่งอยู่นาอยู่ไฮ่ บรรยากาศคือสิดีแฮง เอา มื้อนี้รายการบอกข่าวชาวพุทธ ตรงกับวันพุธที่ 27 เดือนพฤษภาคม พุทธศักราช 2569 สถานีวิทยุวัดพิษโสภาราม ตั้งอยู่ที่เลขที่ 43 หมู่ 2 ตำบลเก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี รหัสไปรษณีย์ 34170 หมายเลขโทรศัพท์ 092 909 2554 มื้อนี้เป็นวันพุธเด้อโยมเด้อ รายการที่ผ่านมานี่ เป็นรายการหมอลำกลอน หมอลำกลอน อาตมาได้จัดใส่ผังรายการมาเป็นเวลา 22 ปี เพื่อเป็นการอนุรักษ์วัฒนธรรมท้องถิ่น หมอลำกลอนนี่ แต่ว่ากะอยู่มาถึง 22 ปี ก็ถือว่าทีแรก ก็ถือว่าเป็นการย้อนยุคเติบอยู่ เพราะสถานีวิทยุวัดพิษโสภารามทำการออกอากาศเมื่อปี 2547 อาตมาอนุรักษ์รายการหมอลำกลอนนี่ไว้ มีหลายคนตื่นตาตื่นใจ เพราะว่าพ่อออกแม่ออกเป็นจำนวนมาก เขาเจ้าเคยคิดแล้วว่าหาฟังอีกบ่ได้ ช่วงนั้นยุคนั้นเทปคาสเซ็ตกำลังสิหายไป หายไปแล้วละ แผ่นซีดีมาแทนแล้ว ก็หาฟังบ่ได้บาดนี้ ก็คิดว่ามันรายการหมอลำกลอนนี่สิหายสาบสูญไปเลย แต่ว่ามาออกอากาศทางสถานีวิทยุนี่แหละโยม โทรศัพท์ โอ้ คันแม่นว่ารับสายนี่สายฮ้อนพุ้นละ มีผู้นั้นโทรมา ผู้นี้โทรมา ขอฟังหมอลำกลอนผู้นั้นแหน่ ผู้นี้แหน่ โอ้ อาตมาก็ตื่นเต้นคือกันโยมเอ้ย มือใหม่หัดขับ จั่งว่าอนุรักษ์มาไว้จนถึงปัจจุบันเนี่ย รายการหมอลำกลอน ก็ได้พ่อใหญ่อ่อนศรี คูณดวง มาซอยสนับสนุนทางวัดวาศาสนา คือเฮ็ดให้ญาติโยมได้ฟังหมอลำกลอน ได้ฟังหมอลำกลอน อนุรักษ์วัฒนธรรมไทย ท้องถิ่นบ้านเฮา หมอลำสิมาลำอยู่สถานีนี่ก็ต้องแต่งโตสุภาพเรียบร้อยเด้ ต้องนุ่งผ้าซิ่นเด้โยม หมอลำกลอนสิมาลำ ต้องนุ่งผ้าซิ่น มีมัดไหม ไหมมัดหมี่พุ้นเด้ มาลำประจำทุกวันพุธ กะเล่าสู่ญาติโยมฟัง เอา ต่อไปก็ขออนุโมทนาบุญสายทานศรัทธา เจ้าภาพทุกท่านทุกคนที่มาร่วมด้วยช่วยกัน มื้อนี้ก็ขออนุโมทนาบุญ มีญาติธรรม มาแจ้งความประสงค์ มีแม่เหลี่ยมบ้านโนนปะทาย มีแม่เหลี่ยมบ้านโนนปะทายนี่ก็มาร่วมบริจาค สิไปเฮ็ดโรงทานน้ำแข็งใสนี่ 100 แม่กองแพงบ้านโนนปะทายนี่ก็ 100 สองเอื้อยน้องเพิ่น อันนี้เป็นโยมเอื้อยที่ฮู้จักกันมาตั้งแต่อาตมาเป็นเด็กน้อย เคารพนับถือกันว่าเป็นญาติ เป็นพี่เป็นน้อง เป็นเอื้อยเป็นน้องกันมาแต่พุ้น พ่อแม่เพิ่นบอกเพิ่นสอนให้ฮู้จัก ให้เคารพนับถือกันมา เพิ่นมาร่วมบุญนำมื้อนี้ ขอโมทนาบุญนำโยมเอื้อยทั้งสองคน ที่ยังคิดฮอดคิดถึง บุญเล็กบุญน้อย บุญใกล้บุญไกล ก็ได้มาเอาบุญนำกัน พี่น้องกัน บ่ลืมกัน บ่ถิ่มกัน เบิ่งกัน ให้กำลังใจกัน ญาติธรรมทุกท่านทุกคนก็คือกัน ก็ส่งกำลังจิตกำลังใจไปมาหาสู่กัน เอา มื้อนี้ก็ขออนุโมทนาบุญนำครูบาอาจารย์เด้อ ที่เพิ่นมา ขออนุโมทนาบุญขอบคุณพระอาจารย์พระครูโสภณวัฒนคุณ อนาวิโล เพิ่นสิมีงานเข้าปริวาสกรรมปฏิบัติธรรมในวันที่ 1 นี่มั้ง วันที่ 1 มิถุนายนถึงวันที่ 10 มิถุนายน คันจื่อบ่ผิดนะ คันจื่อผิดก็นิมนต์พระอาจารย์โทรศัพท์เข้ามาแจ้งในรายการก็ได้ เพราะว่าสิได้ประชาสัมพันธ์งานบุญ ให้ญาติโยมทั้งหลายได้ทราบ เพราะว่าวัดโนนวัฒนา โนนพัฒนา วัดโนนพัฒนา อำเภอนาตาล อำเภอนาตาลก็จริงอยู่ แต่ว่าอยู่ใกล้วัดพิษโยม ห่างจากวัดพิษโสภารามไปนี่ บ่ถึง 10 กิโล เป็นวัดที่พระอาจารย์พระครูเพิ่นเป็นเจ้าอาวาส เป็นเจ้าคณะตำบล มีงานปฏิบัติธรรมทุกปีนะ เพิ่นจัดมานี่หลายปีแล้ว แต่ว่าอาตมาก็ยังบ่ทันได้ไปอยู่เข้าปฏิบัตินำเพิ่นจักเทื่อ ไปแต่ทางอื่น เอา กะขออนุโมทนาบุญนำพระอาจารย์พระครูโสภณวัฒนคุณ นำหลายๆ มื้อนี้เพิ่นก็เป็น FC อาตมาคือกันเด้ อาจารย์พระครูเพิ่นเป็น FC อาตมา เพิ่นสิมาลอยจอบฟังอยู่เรื่อยดอก ประจำดอก แต่ว่าเพิ่นบ่ว่าจั่งใดดอก มาจอบฟังก็สินั่งยิ้มเปื่อยเปื่อยอยู่พุ้นน่ะ อยู่วัดพุ้นล่ะ พระครูองค์นี้ เพิ่นบ่มักเว้าโยม แต่ว่าเรื่องขยันนี่ โอ้ หาผู้ไปเทียบเคียงบ่ได้ คันคิดแล้วลงมือปฏิบัติทันที บ่เว้า บ่มักเว้า อันนี้ก็เอิ้นว่าทำให้ดู อยู่ให้เห็นเป็นตัวอย่าง นี่ก็อย่างหนึ่งโยม นี่คือแต่ละรูปแต่ละองค์ก็อุปนิสัยแตกต่างกันไป แต่ว่าอุดมคติคือกัน มีความจงรักภักดีในพระรัตนตรัย มีสัมมาคารวะในพระรัตนตรัย อยู่เพื่อสืบทอดอายุพระพุทธศาสนาอย่างจริงอย่างจัง ก็ขอโมทนาบุญนำพระอาจารย์พระครูโสภณ วัฒนคุณครับ ก่อนอื่นในมื้อนี้ต้องขออนุโมทนาบุญสายทานศรัทธา เจ้าภาพรายเดือนรายปีทุกท่านทุกคนเด้อ ร่วมด้วยช่วยกันซอยกันทำให้มีเสียงธรรมะออกอากาศทางสถานีวิทยุวัดพิษโสภาราม FM 102.75 เมกะเฮิรตซ์ ฟังธรรมะกับสาระดีๆ นี่คือสโลแกนประจำสถานี ฟังธรรมะกับสาระดีๆ FM 102.75 เมกะเฮิรตซ์ ขออนุโมทนาบุญกับผู้อำนวยการสถานีวิทยุทุกสถานี ที่เอื้อเฟื้อเผื่อแผ่เวลารายการบอกข่าวชาวพุทธ ได้ลิงก์สัญญาณรายการบอกข่าวชาวพุทธไปออกอากาศในเวลานี้ ทั้งเบิด 11 สถานี ขออนุโมทนาบุญกับผู้อำนวยการสถานีวิทยุทุกรูปทุกท่าน ขออนุโมทนาบุญนำครูบาอาจารย์ที่เป็นเจ้าอาวาสของสถานีวิทยุทุกรูปทุกองค์ ถวายบุญที่ได้กระทำบำเพ็ญมา ขอให้ครูบาอาจารย์ทุกรูปที่ได้เปิดโอกาส แล้วก็ได้ซอยสนับสนุน กับบุญใดกุศลใดเกิดขึ้นจากการทำงานเผยแผ่มาตลอดกาลตลอดเวลา ก็ขอถวายบุญกับครูบาอาจารย์ทุกรูป ได้อนุโมทนาสาธุการทุกรูปครับ แล้วก็นอกจากนี้ ก็ขอประชาสัมพันธ์ข่าวสารการกุศลก่อน เอาวันที่ 31 ก่อนเนาะ เอาวันที่ 30 ก่อน เอาวันที่ 30 ก่อน วันที่ 30 พฤษภาคม ที่วัดโนนมะเขือ ตำบลกาบิน อำเภอกูดข้าวปุ้น จังหวัดอุบลราชธานี พระอาจารย์พระครูสุภกิจมงคล เจ้าอาวาสวัดโนนมะเขือ เจ้าคณะตำบลกาบิน เพิ่นสิมีกิจกรรมพิเศษ เป็นกิจกรรมที่สร้างสรรค์ สร้างทายาทให้กับลูกๆ หลานๆ ลูกหลานชาวบ้านนี่ละ สิมอบทุนการศึกษาให้ลูกให้หลาน เพิ่นได้นัดหมายเอาวันที่ 30 พฤษภาคม แล้วกะมื้อนั้นก็ขอเรียนเชิญเจริญพรออกตนญาติโยม พ่อแม่พี่น้องพุทธศาสนิกชนชาวตำบลกาบิน ชาวอำเภอกุดข้าวปุ้น สู่คู่สู่คน ผู้ใดมีโอกาส อยากไปร่วมบุญ อยากไปสนับสนุนส่งเสริม ให้ลูกให้หลานมีกำลังใจ มอบทุนการศึกษาในคราวครั้งนี้ก็มีทุนระดับทุนละ 5,000 บาท ทุนละ 1,000 บาท ทุนละ 500 บาท ทุนละ 500 บาทนี่มีจำนวน 100 ทุน นอกนั้นอาตมาจื่อบ่ได้แล้ว เว้ามาแต่เดือนก่อน ลืมเบิดล่ะ กะเป็นอันว่าให้ญาติให้โยมเฮา ได้ไปพบปะกันมื้อนั้น พี่น้องชาวอำเภอกุดข้าวปุ้นเด้อ พี่น้องชาวอำเภอกุดข้าวปุ้น สู่คู่สู่คน อย่าลืม อย่างน้อยๆ กะพากันไปถวายภัตตาหารเพล ไปร่วมให้กำลังใจลูกๆ หลานๆ ส่วนลูกหลานที่สิมารับทุนการศึกษานั้น โรงเรียนใดแน่นี่ กะจั่งไปเบิ่งเอาในมื้อนั้น เพราะว่าพระอาจารย์พระครูเพิ่นก็ได้ติดต่อทางโรงเรียนโดยตรง ว่าโรงเรียนใดสิมีลูกมีหลานที่มีคุณสมบัติที่สิมารับทุนในโครงการนี้ จักคนมีไผแน่ อันนี้ก็อยู่นำทางโรงเรียนที่จะส่งมาถวายอาจารย์พระครูสุภกิจมงคล ในมื้อนั้นก็จั่งไปพ้อกันวันที่ 30 ญาติโยม และวันที่ 30 อีกงานที่สอง เป็นงานสมโภชพระเจดีย์ธรรม หรือว่าพระธรรมเจดีย์ พระไตรปิฎก ที่วัดธรรมาธิปไตย หรือว่าวัดบ้านคำหาด ตำบลหนองผือ อำเภอเขมราฐ จังหวัดอุบลราชธานี คืนวันที่ 30 พฤษภาคม สิมีการสมโภช เรียนเชิญเจริญพรออกตนญาติโยมพี่น้องชาวอำเภอเขมราฐ พี่น้องชาวอำเภอปทุมราชวงศา พี่น้องชาวอำเภอตระการพืชผล กุดข้าวปุ้น นี่คือพื้นที่ติดกัน ชานุมาน ก็หวังว่าพี่น้องสู่คู่สู่คน คงสิได้ทราบข่าวพอสมควร เพิ่นมีการสมโภชในคราวครั้งนี้ก็คือสมโภชศาลาการเปรียญ สอง หัวใจของวัดนี่ก็คือเจดีย์ เจดีย์ธรรมพระไตรปิฎก เป็นสิ่งที่สำคัญอย่างหนึ่ง กับพี่น้องญาติโยม หลายท่านหลายคนก็ ผู้ใดสะดวก เอาเป็นว่าผู้สะดวกซะ ผู้ใดสะดวกอยากเบิ่งอยากเห็น เพราะว่าฉลองสมโภชนี่ ก็สิเป็นครั้งแรก สิเป็นครั้งแรก เพราะว่าเป็นหยังเพิ่นจั่งจัดใส่วันสำคัญ ก็ถูกต้องละ เพราะว่าเป็นวันสำคัญอยู่แล้ว คือวันวิสาขบูชาวันที่ 31 พุทธศาสนิกชนทั่วโลก ญาติโยม คำว่าวันวิสาขบูชา วันเพ็ญเดือน 7 ปีนี้ อยู่ไสก็จัดงานมื้อนี้ละ วันที่ 30 31 นี่ละ ทั่วโลก ดังนั้น คันผู้ใดสะดวก สิไปร่วมบุญ หรือว่าคันว่าติดธุระ อยากไปกินไปทานก่อนมื้องานก็ได้ หรือสิไปกินไปทานวันที่ 30 ตอนเช้าก็ได้ ตอนเพลก็ได้ เพราะว่าค่ำแลงมาก็สิบ่สะดวก อันนี้ก็แล้วแต่นะ อันอาตมาก็ชี้แนะไปซั่นละ ตามประสา ก็เป็นอันว่าอย่าลืมงานสมโภช ก็ขอเรียนเชิญเจริญพรผู้ที่มีจิตศรัทธาทุกท่านทุกคนร่วมงานสมโภชพระเจดีย์ธรรมพระไตรปิฎก วัดธรรมาธิปไตย บ้านคำหาด ตำบลหนองผือ อำเภอเขมราฐ จังหวัดอุบลราชธานี ฟังอีกเทื่อหนึ่งญาติโยม วัดธรรมาธิปไตยอยู่ไสน้อ บ่เคยได้ยิน วัดบ้านคำหาดนั่นละ ไปให้ฮอดบ้านคำหาด ละสิเห็นวัดธรรมาธิปไตย ให้ไปเบิ่งอยู่วัดบ้านคำหาด มีวัดเดียว บ่มีวัดบ้าน บ่มีวัดป่า มีวัดเดียวนะ หวังว่าญาติโยมพอสิเข้าใจ วัดทางสายก็เริ่มงานวันที่ 30 พฤษภาคม ถึงวันที่ 8 มิถุนายน งานเข้าปริวาสกรรมปฏิบัติธรรม ส่วนศรัทธาญาติโยม อุบาสกอุบาสิกา บวชเนกขัมมะนารีชีพราหมณ์ อันนี้งานปฏิบัติธรรมประจำปีทุกปี มานมนานหลายปีแล้ว ก็ขอเรียนเชิญเจริญพร ญาติโยมผู้สนอกสนใจอยู่ใกล้อยู่ไกล บางปีก็มีพี่น้องมาแต่พุ้นเด้ มาจากเชียงใหม่พุ้นเด้ มาปฏิบัติธรรม ที่สำคัญที่พระสงฆ์ที่สิเข้าปริวาสกรรมวัดทางสายนี่ก็เอิ้นว่า ขอเดียว สวดเดียว ก็แจ้งให้พระสงฆ์ได้ทราบนำ สำหรับพระสงฆ์ที่สิไปเข้าปริวาสกรรมปฏิบัติธรรม วันที่ 30 31 และวันที่ 1 มิถุนายน ทางวัดเปิดโอกาสให้พุทธศาสนิกชน พุทธบริษัทสี่ ได้เข้ากราบนมัสการพระบรมสารีริกธาตุ ปีละหนึ่งครั้ง ครั้งหนึ่งสิมี 3 วัน คือ 30 พฤษภา 31 พฤษภา และวันที่ 1 มิถุนายน วันที่ 1 มิถุนายน 31 30 พฤษภา 3 วัน ปีละหน แจ้งมาให้ญาติโยม อยู่ใกล้อยู่ไกลได้ทราบทั่วถึงกัน วัดเขาพระ ตำบลทับค้าง อำเภอเขาย้อย จังหวัดเพชรบุรี ก็ขอเรียนเชิญเจริญพร ศรัทธาญาติโยม ผู้อยู่ใกล้มีความสะดวก หรือว่าอยู่ไกลมีความสะดวก สิไปร่วมงานปฏิบัติธรรม เป็นพุทธบูชาในวันวิสาขบูชา และวันอัฐมีบูชา คือวันที่ 31 พฤษภาคม ถึงวันที่ 9 มิถุนายน 2569 ที่วัดเขาพระ นอกจากนี้ มีงานปฏิบัติธรรมในเทศกาลวันวิสาขบูชา เชิญร่วมปฏิบัติธรรม ประจำปีระหว่างวันที่ 31 ถึงวันที่ 9 มิถุนายน 2569 ที่วัดหนองไม้แก่น วัดหนองไม้แก่น ตำบลหนองลาน อำเภอท่ามะกา จังหวัดกาญจนบุรี เป็นสำนักปฏิบัติธรรมประจำจังหวัดกาญจนบุรีแห่งที่ 29 แจ้งข่าวและบุญมาให้ศรัทธาญาติโยมทั้งหลายได้ทราบทั่วถึงกัน วัดสนมหมากหญ้าก็มีการเข้าประพฤติวัตรปฏิบัติธรรม วัดพิษโสภาราม ก็เข้าปฏิบัติธรรมตั้งแต่วันที่ 25 พฤษภาคมไปถึงวันที่ 31 พฤษภาคม ก็เป็นสรุปว่าทั้งที่อาตมาฮู้และที่อาตมาบ่ฮู้ก็เยอะแยะนะ ที่จัดงานปฏิบัติธรรมนี่ว่าแม่นทั่วประเทศไทยโยม บ่แม่นธรรมดา ดังนั้น เฮาเป็นชาวพุทธ เป็นพ่อออกแม่ออก อย่านิ่งดูดาย อย่าเฉยนะ วันวิสาขบูชานี่ ณ วัดภูจวง อำเภอบ้านไร่ จังหวัดอุทัยธานี เพิ่นก็มีคอร์สวิปัสสนาภิบาล ตั้งแต่วันที่ 30 พฤษภา 31 พฤษภา และวันที่ 1 มิถุนา 3 วัน 3 คืน ก็เรียนเชิญเจริญพร พี่น้องชาวอำเภอบ้านไร่ จังหวัดอุทัยธานีเด้อ ไปร่วมกันปฏิบัติธรรมที่วัดภูจวง นี่ก็เป็นสำนักปฏิบัติธรรมอีกวัดหนึ่งที่มีครูบาอาจารย์อยู่เบิ่งอยู่แยงอยู่ดูแลเป็นประจำประจำ และนอกจากนี้ก็ยังสถานีวิทยุเปิดใหม่นะ เพิ่งออกอากาศมาเมื่อวันที่ 22 หรือ 23 นี่ อาตมาลืมบันทึกวันซะว่าออกอากาศแต่มื้อใดเป็นครั้งแรก ดังนั้นสถานีวิทยุกระจายเสียงธรรมจักรภูจวง FM 102 เมกะเฮิรตซ์ ออกอากาศจากวัดภูจวง ตำบลทับหลวง อำเภอบ้านไร่ จังหวัดอุทัยธานี โดยวัดท่าพระยาจักร อำเภออู่ทอง จังหวัดสุพรรณบุรี ให้ญาติโยมทั้งหลายได้ทราบทั่วถึงกัน เสียงธรรมเฮาได้ขยายพื้นที่ออกไปอีกที่อำเภอบ้านไร่ และอำเภอใกล้ชิดติดกันในพื้นที่ในรัศมี 25 กิโลเมตรทางอากาศ ก็ขอให้ญาติโยมทุกท่านทุกคนได้อนุโมทนาสาธุการนำกัน นอกจากนี้ หลายๆ วัดหลายๆ วาที่อาตมาบ่ได้กล่าวถึง ก็ต้องขออนุโมทนาบุญนำทุกวัดที่ได้จัดงานประพฤติวัตรปฏิบัติธรรม ทางสถานีวิทยุวัดพิษโสภารามมื้อนี้ก็สิลงมือตอนเย็น ตอนเย็นๆ สิลงมือ ติดตั้งประดับประดาธงชาติ ธงธรรมจักร เนื่องในวันวิสาขบูชา ศรัทธาญาติโยมทั้งหลายกะ คันหลวงพ่อวัดใดเพิ่นบ่มีธงชาติ เพิ่นบ่มีธงธรรมจักร กะซื้อไปถวายเพิ่นแหน่ ผู้ลางคนกะซื้อธงกะย้านแต่คนแนมเห็น ธงกะธงน้อยๆ ปักไว้กะแนมบ่เห็นไกลแล้ว มีอยู่วัดหนึ่งโยม อาตมาเห็น วัดป่าชุมชนฟ้าหวน อำเภอศรีเมืองใหม่ อำเภอศรีเมืองใหม่ จังหวัดอุบลราชธานี วัดท่านพระอาจารย์พระครูอุบลวชิรคุณ โอ้ย โยมเอ้ย เพิ่นประดับธงชาติ ประดับธงธรรมจักร อร่ามอเรื่อง เหลืองอร่ามตา โอ้ สวยงามแฮง เห็นแล้วอาตมาปลื้มใจ เห็นแล้วอาตมาก็ปลื้มใจ ก็รณรงค์กันมาหลายฟ้าหลายปี หลายปีดีดัก อาตมารณรงค์มาตลอดเวลา มาจั่งว่าคิด บางปี บางที บางเทื่อ โอ้ย ว่า อยากมีธงหลายๆ เด้ ว่า สิเอาไปถวายวัดนั่นแหน่ วัดนี่แหน่ อยากให้เพิ่นประดับธงสวยๆ งามๆ ในวันสำคัญทางพุทธศาสนา และอาตมาเองก็เคยรณรงค์แนะนำศรัทธาญาติโยม ว่าวันสำคัญจั่งซี้ อยากให้ทุกสถานที่ เช่น ที่สถานที่ราชการ บ่ว่าสิเป็นโรงเรียน อบต. จั่งซี้ ก็ประดับธงชาติ ประดับธงธรรมจักร ให้เด่นสะดุดตาไปเลย ให้ฮู้จักว่างานอิหยัง นั่นล่ะ วันวิสาขบูชา ก็ขอถวายครูบาอาจารย์ทุกรูปทุกองค์ไว้ ณ ที่นี่ด้วย ก็ต่อไปขอทักทายผู้ฟังทางระบบโลกออนไลน์ว่ามีญาติมีโยม ที่กำลังติดตามรับชมรับฟังรายการบอกข่าวชาวพุทธ มื้อนี้มาก่อนหมู่คุณเกษินี จากนนทบุรี แล้วก็เจริญพร ถึงคุณโยมนวลศรีจากประเทศอังกฤษ อ๋อ มื้อนี้เพิ่นมาเร็วเนาะ ภาพเสียงชัดเจนแชร์เรียบร้อยแล้วเจ้าค่ะ อันนี้จากคุณเกษินี ไม้นุช เมืองนนทบุรี คอยเป็นหูเป็นตา ตรวจสอบระบบโลกอินเทอร์เน็ต โลกอินเทอร์เน็ต บางทีก็มีปัญหาหลงๆ ลืมๆ เสียงมีแต่ภาพบ่มีเสียง บางทีก็มีเสียงบ่มีภาพ จั่งซั้นนะ เจริญพร คุณเอื้องพร อำภาพันธ์ จากสุพรรณบุรี ฟังทางวิทยุ นี่โยมฟังเอาเด้อ นี่ฟังจากวิทยุเด้นี่ เพิ่นฟังทางวิทยุ แต่ว่าสื่อสารมาทางโลกออนไลน์ คุณวันเพ็ญ คำพิมาบุตร คันอาตมาอ่านผิดก็ขออภัยเด้อ เพราะว่าต้องโทษตา ตาบ่ปกติ เพิ่นว่าน้อมกราบนมัสการค่ะพระอาจารย์จากพนมทวนกาญจนบุรี เนี่ย จากพนมทวนกาญจนบุรี กำลังอีกบ่นานเกินรอนะ อาตมาคาดการณ์ว่าอีกบ่นานเกินรอ ก็สิมีคลื่นอีกคลื่นหนึ่ง จากธรรมจักร สถานีวิทยุธรรมจักร วัดท่าพญาจักร ไปตั้งสถานีอยู่ที่อำเภอพนมทวนนะ ไปตั้งเสาเป็นที่เรียบร้อยแล้ว อีกบ่นานก็สิมีเสียงธรรมออกอากาศที่นี่ ก็ขอฝากถึงโยมวันเพ็ญ คำพิมาบุตร ได้ซอยกันเป็นผู้ซอยกันเผยแผ่นะ เพิ่นว่าไปพ้อกันอยู่ที่วัดป่าจริยธรรม โอ้ สาธุ สาธุ โมทนา เจริญพรทางประเทศฝรั่งเศส มื้อนี้คุณโยมวันเดอร์มา มื้อนี้ปากบ่ไปไอบ่ดังเนาะ เจริญพรคุณแก้วทิพย์ ปาวรี อยู่ดีมีแฮง สุขกายสุขใจ โยมวันเดอร์เพิ่นบอกว่า อ้าว แม่นหยังหมุนเจ้าค่ะ อันแสดงว่าอินเทอร์เน็ตหมุนบ่ น่าสิเป็นที่อินเทอร์เน็ตหมุน ต่อมา มีผู้ใช้นามว่าแก่นแท้แห่งพุทธธรรม ฟังอยู่บุรีรัมย์เด้อ เพิ่นว่า วัดทางสายมื้อใดสิไปร่วม อ้าว นิมนต์ไปเลยครับ วันที่ 30 ถึงวันที่ 8 มิถุนายน เจริญพรคุณแม่สำลี เหล่าเมืองกลาง จากอำเภอนาตาล คุณกรสวย จากกุดเขาปุ้น แล้วก็คุณวิไล จากปทุมธานี แม่ชูใจ สันทารุณัย จากบ้านกุดกอย แล้วก็คุณยายเอิญเอิญ แอนนา โอ้ มีสายโทรศัพท์มาแต่หัวเว็นเนาะมื้อนี้เนาะ อ้าว เจริญพร ฮัลโหล อ้าว สายซ้อนสายบัดนี้ เอาผู้หนึ่งวางสายก่อนเด้อ ผู้โทรมาลุ้นวางสายซะก่อน ฮัลโหล วางสายทั้งเบิดเลยบัดนี้ ก็บ่เป็นหยัง ก็เป็นอันว่ามื้อนี้ โอ้ ขอถวายความเคารพท่านหลวงพี่บุญเลี้ยง ปัดเสนา ฮัลโหล อ้าว อ้าว ฟ้าวว่า ฟ้าวว่า อันพระครู อันแม่หนูแพง จุลสา บ้านโนนสังเด้อ ว่า โอนเข้าให้ละ 200 โอ้ มื้อนี้แม่สิเฮ็ดหยังมื้อนี้ อ้าว อันโอนให้พระครูไปอันวัดอิหยัง ไปวัดใด เฮ็ดน้ำแข็งใสบ่ ลงทานนั่นละ เดี๋ยวจะ อ๋อ อ๋อ อยู่ดีมีแฮง แม่เจริญพร อยู่ดีมีแฮง รับทราบ รับทราบ อนุโมทนาบุญนำหลายๆ เด้อ สาธุ ไปบ่ได้ แม่หนูแพง โจรสา บ้านโนนสว่างเนาะ หื้อโนนสัง โนนสัง จื่อแต่ซื่อ จื่อซื่อบ้านนี่บ่จื่อจักเทื่อ อยู่ดีมีแฮง ไปกับแม่ยายพันธุ์น่ะนะ ไปกับแม่ยายพันธุ์ตลอด ตลอด สาธุ สาธุ เจริญพร สาธุ สาธุ แม่หนูแพง โจรสา บ้านโนนสัง มาร่วมเป็นเจ้าภาพ อ้าว มื้อนี้ไผน้อ โอ้ บุคคลสำคัญ ถวายความเคารพท่านพระอาจารย์มหาภูมิธรรม เจ้าของรายการนานาสารธรรมดีดีดี สำนักปฏิบัติธรรมดีดีดี จากประเทศอังกฤษเด้อโยมนี่ เพิ่นว่าถวายกำลังใจหลวงพ่อใหญ่ครับ เพิ่นว่า เพิ่นน่ะเอิ้นอาตมาว่าหลวงพ่อใหญ่ โอ้ย อุตส่าห์ลดน้ำหนักนี่ยังสิว่าหลวงพ่อใหญ่อยู่ อาตมาว่า เพิ่นก็เซย เพิ่นบ่หัวซา เอิ้นหลวงพ่อใหญ่คือเก่า อยู่ดีมีแฮง มื้อแลงจั่งเจอกันในรายการเสียงธรรมจากสมัชชาสงฆ์ไทย ที่วัดพิษโสภาราม ทำห้องสตูดิโอ เสร็จสรรพเรียบ 99 เปอร์เซ็นต์แล้ว มื้อแลงเป็นการทดลองออกอากาศมื้อแรก ก็แจ้งให้ญาติโยมทั้งหลายได้ทราบนำ ว่ารายการสนทนาธรรม เสียงธรรมจากสมัชชาสงฆ์ไทยในสหรัฐอเมริกา มื้อแลงกะจั่งพ้อกันในรายการ พระอาจารย์พระครูกุ๊กไก่เพิ่นได้ประสานมาแต่พู้น แต่อเมริกา แต่เช้าๆ เลย ว่างบ่พี่ใหญ่มื้อนี้ เพิ่นว่า องค์นี้ก็เอิ้นอาตมาพี่ใหญ่ อันองค์นี้ก็เอิ้นว่าอาตมาหลวงพ่อใหญ่ อู้ ย โยมเอ้ย เอาไปเอามานี่สิไปบ่เป็นนี่จักหน่อย น้ำหนักหลายเด้ ใหญ่หลาย เจริญพร คุณโยมแม่จงรัก โสภณ ฟังทางวิทยุ แล้วก็แชร์ให้เรียบร้อย โอ้ โยม มาคิดเบิ่งจั่งหนึ่งบ่ธรรมดาเด้ คอมเมนต์ทางโลกออนไลน์ ทางไลฟ์สด แต่ว่าฟังทางวิทยุ แสดงว่าบ่ธรรมดาคือกัน อ๋อ มื้อนี้หลวงพ่อมายาม ถวายความเคารพครับ ท่านพระ หลวงพ่อพระครูพิสารเมืองพัทยา โอ้ หลวงพ่อยังมีเวลาว่างมาส่งกำลังใจมาถวายลูกศิษย์ลูกหา จากชลบุรี ฟังชัดเจน หลวงพ่อเพิ่นสิฟังทางโลกออนไลน์ ก็ขอโมทนาขอบคุณหลวงพ่อหลายๆ ครับ ที่ยังคิดฮอดคิดถึง ยังส่งกำลังจิตกำลังใจมาอยู่ตลอดเวลา บ่เงียบบ่เหงา แชร์ถวายเรียบร้อย นั่นเห็นบ่ สำหรับมื้อนี้ก็ขออนุโมทนาบุญนำคุณโยมวันเดอร์ เพิ่นบอกว่าจั่งใด เพิ่นบอกว่าธงธรรมจักร ถ้าจะถวาย เอาแบบใหญ่ ให้มองเห็นไกลนะเจ้าคะ ให้โยมวันเดอร์พาหมู่ถวายเบิ่งจักวัดสองวัด หรือสามวัด ถวายสามวัดซะ วัดใกล้ๆ บ้านหั่นละ ถวายไปโลด งานสำคัญจั่งซี้ อยากให้ญาติโยมชาวพุทธเฮาได้เอาใจใส่ซอยกันเรื่องจั่งซี้ ส่วนมากสิมองข้ามกันหลายกว่า หนักเข้าญาติโยม ผู้ลางคนก็มาถามอาตมาว่า อ้าว อยู่บ้านคนเฮือนคน ติดตั้งธงชาติได้ส่ำบ่ ติดตั้งธงธรรมจักรได้ส่ำบ่ โอ้ย โยม บ่ติดตั้งไว้บ้านคนเฮือนคน สิไปติดตั้งไว้ไส หม่องใดมีธงชาติธงธรรมจักร มันบ่งบอกถึงว่าเฮานี่เป็นคนไทย เกิดบนผืนแผ่นดินไทย ลูกไทยหลานไทย เฮาก็ยิ่งในศักดิ์ศรีความเป็นไทยของเฮา เฮาเกิดบนผืนแผ่นดินไทยของเฮา มันแสดงออกซึ่งความภาคภูมิใจตั๊วโยม นี่เว้านำอาตมาว่า แต่ผู้อื่นสิคิดจั่งใดบ่ฮู้จัก แต่ว่าอาตมาคิดจั่งซั้น เท่าที่ได้เข้าโรงเรียนมา จื่อความได้แต่ ป.2 โยม ป.1 นี่จื่อบ่ได้ปานใด ป.1 นี่จื่อได้แต่ว่า ครูเอาไม้บรรทัดตีมือ เพราะเขียนกอไก่บ่ถูก เขียนกลับข้าง จื่อได้ส่ำนั้น มา ป.2 นี่ เด็กชายใหม่เป็นเด็กดี ตื่นนอนแต่เช้าๆ คันอยู่ ป.2 อันนี้ในยุคนั้นสมัยนั้นอาตมานี่ ได้ยืมหนังสือหมู่ไปอ่าน เพราะว่าก่อนนอนบ่มีหนังสืออ่าน ยืมหนังสือหมู่ อ้อนวอนขอยืมหนังสือหมู่อยู่เป็นอาทิตย์โยม เขาจั่งให้ยืม เขาให้เหตุผลว่า คันสิให้โตยืมหนังสือเฮาไปอ่าน ถ้าเกิดว่าโตเอาหนังสือเฮาไปอ่านแล้ว เฮ็ดหนังสือเฮายับ พับหั้นพับนี่ แม่เฮาก็สิฮ้ายเฮา เพราะว่ารักษาหนังสือบ่ดี ว่าซั้น หมู่ว่า ป๊าดโธ่ เขาเพิ่นแฮ่งอินเลิกกว่าอาตมาอีกบาดนี้ ป๊าดโธ่ ว่า จนว่าคุยกันเข้าใจกัน หมู่เข้าใจ เธอยอมให้ยืมหนึ่งคืน ให้ไปอ่าน อ่านก็จั่งแม่นอ่านได้น้อยได้หลายปานใดดอก อ่านนี่พอสี่ห้าหน้าบ่ นอนหลับ ตื่นมื้อเช้ามาเอาหนังสือไปคืนเขา นี่คือชีวิตญาติโยม การศึกษานี่ หล่อหลอมดวงจิตดวงใจ ลูกไทยหลานไทย ให้ฮู้จักฮักชาติ ฮักศาสนา ฮักพระมหากษัตริย์ ฮักญาติพี่น้องในวงศ์ตระกูล ให้เป็นผู้ที่มีเมตตาประกอบสัมมาอาชีพ นี่คือการศึกษาที่เฮียนมาแต่ชั้นประถมโยม ครูบอก ครูสอน ครูกำชับ คันหากว่าผิดระเบียบ ครูต้องลงโทษตามสมควร เช่น ต้องถูกตีก้นสามครั้ง โดยไม้เรียว มีรุ่นอาตมามีไม้เรียวประจำชั้นนะ เจริญพร คุณโยมสุภัตรา เฮงทีปลา จากอำเภออู่ทอง เป็นอุบาสกอุบาสิกาที่ถวายความอุปถัมภ์บำรุงวัดวาศาสนามาโดยตลอด ขออนุโมทนาบุญ สำหรับมื้อนี้ก็ขอถวายความเคารพท่านหลวงพี่บุญเลี้ยง ปัดเสนา เพิ่นว่าวัดภูจวงบ้านไร่ จังหวัดอุทัยธานี ภาพเสียงชัดเจนครับ โอ้ ไปอยู่พุ้นเนาะนี่จังหวะ อ้าว ขอโมทนา สาธุ สาธุ ที่แจ้งผลการรับฟัง หลวงพี่บุญเลี้ยง ปัดเสนา อ้อ มีน้ำใจดีหลาย ดีหลาย ขออนุโมทนาลุงปิ่นอาภรณ์จากวังสะพุงเด้อ แชร์ให้เรียบร้อย เพิ่นว่า พ่อลุงลาวว่า คุณกอหญ้า กอข้าว อยู่ไสน้อ ซุมื้อนี้บ่เห็นมาเยี่ยมสถานีเลย คาหว่านข้าวบ่ โยมวันเดอร์เพิ่นบอกว่า โยมเคยลองโทรเข้ารายการบอกข่าวชาวพุทธหลายครั้ง โทรปุ๊บ ตัดทันทีเจ้าค่ะ แม่นบ่ ลองโทรใหม่เบิ่งดู 092-909-2554 แต่อันนี้อาตมาก็บ่ค่อยสันทัดนะ โทรจากต่างประเทศนี่อาตมาบ่ค่อยสันทัดปานใด บ่ชำนาญปานใด แต่ว่ารับสายนี่น่าสิบ่มีปัญหา คันมีปัญหาก็สิแม่นมีปัญหา เบิ่งกันเด้อ สงสัย โอ้ คันโยมบ่แจ้งมา อาตมาก็สิบ่เข้าใจเด้นี่ โยมเคยลองโทรเข้ารายการบอกข่าวชาวพุทธหลายครั้ง โทรปุ๊บ ตัดปั๊บทันทีเจ้าค่ะ โอ้ เดี๋ยวอาตมาสิลองตรวจสอบเบอร์โทรศัพท์เบิ่งเด้อ ว่ามีการล็อกโทรเข้าจากต่างประเทศหรือไป อาจสิจุดนั้นก็ได้ ในช่วงที่ผ่านมามีมิจฉาชีพรบกวนหลายหั้นนะ ย้านแม่นอยู่โยมเอ้ย ขออภัยหลายๆ เด้อ ขออภัยหลายๆ เดี๋ยวสิแก้ไขให้มื้อนี้ล่ะ มื้อนี้มี โอ้ ถวายความเคารพครูบาอาจารย์ เพิ่นใช้นามว่าปรมัตถ์ เพิ่นใช้นามว่าปรมัตถ์ อนุโมทนาสาธุครับ บ่ฮู้ว่าฟังจากจังหวัดใดน้อครับตอนนี้ อ้าว มื้อนี้ก็บ่มีหยังหลายเนาะ มีแต่ทักทายไปเรื่อยๆ จนเหลือเวลาอีกประมาณ 10 นาที อ้าว โยมวันเดอร์เพิ่นมีแซวมาว่า หลวงพ่อใหญ่คือพระท่านผู้มากด้วยบุญบารมีคุณงามความดี ญาติโยมศรัทธาเลื่อมใสชื่นชอบมากเจ้าค่ะ โอ้ ความหมายมายาวแท้ โอ้ ความหมายคำว่าหลวงพ่อใหญ่ติ อยู่ดีมีแฮง เจริญสู่คู่สู่คนเด้อ ทุกท่านทุกคน มื้อนี้คุณกอบกุลบัณฑิต เจริญพร มื้อนี้มาสายจักหน่อยเนาะ มาไกลเด้นี่ มาจากสตูล โยมนวลศรีเพิ่นบอกว่า โยมภูมิใจที่ได้เกิดมาเป็นคนไทยเจ้าค่ะ ถูกต้อง แต่ก็มีอยู่ส่วนน้อยที่ไม่ยอมรับว่าตัวเองเป็นคนไทย ก็ว่ากันไปตามเนื้อหาสาระ วาสนาคนเฮามันบ่คือกันโยมเอ้ย บางทีเฮาออกจากบ้านไปโดยความจำเป็น บางครั้งบางคราวบ่มีผู้ใดดอกอยากสิพลัดพรากจากมาตุภูมิเจ้าของ แต่ว่ามันมีความจำเป็นจำใจ จำไปจำยอมต่อบุญญาวาสนา แล้วก็ โอ้ มื้อนี้หลวงพี่บุญเลี้ยงเพิ่นบอกว่า มื้อนี้มาทำงานซอยท่าน ผอ. สถานี 101 อู่ทองครับ โอ้ย สาธุ โอ้ย ประทับใจหลวงพี่บุญเลี้ยงหลายๆ เด้อมื้อนี้เด้อ ที่มาซอยพระอาจารย์สรายุทธทำงาน เพิ่นว่า โอ้ย ดีหลาย ดีหลาย นี่ถือว่าเป็นกัลยาณมิตรโดยแท้ มีโอกาสว่างก็มาซอย เพราะว่าอาจารย์สรายุทธนี่ ตัวเป็นเกลียวหัวเป็นน็อตโยม ตัวเป็นเกลียวหัวเป็นน็อต คันสิเว้าภาษาคนก็เอิ้นว่า แทบสิบ่มีเวลาหายใจ มีแต่งาน งาน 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 เอี้ยวโตไปทางซ้ายก็งาน เอี้ยวโตไปทางขวาก็งาน เอนหลังไปทางหลังก็งาน ก้มหน้าไปข้างหน้าก็งาน โอ้ สารพัด ญาติโยม อ๋อ อาตมา อ้าว ขออภัยเด้อโยมวันเดอร์เด้อ เพิ่นว่าโทรรายการดีๆ นี่โทรได้ แต่ว่าโทรมารายการบอกข่าวชาวพุทธบ่ได้ โอเค รับทราบ อาตมาสิตรวจสอบเบอร์โทรศัพท์ของสถานีวิทยุวัดพิษโสภารามว่า เป็นหยังจั่งโทรเข้ามามันตัดทันที อาตมารับทราบ เดี๋ยวสิตรวจสอบแก้ไขเบอร์โทรศัพท์ เอา มื้อนี้เว้าหลายยายห่าง บ่ได้เว้าถึงเนื้อหาสาระหยังมากมายโยมมื้อนี้ มื้อวานนี้ยังเว้าถึงวันวิสาขบูชา วันวิสาขบูชา ก็พูดถึงว่า วันแรก ก็คือวันประสูติของเจ้าชายสิทธัตถะ อาตมาเคยได้ยิน การถกเถียงในวงสนทนากัน บางคนก็ว่า เอ๊ะ ที่ว่าพระพุทธเจ้าประสูติ แล้วก็เว้ากันไปเว้ากันมา มาถกกัน ว่า เอ๊ะ เพิ่นว่า วันที่เจ้าชายประสูติ อยู่ที่สวนลุมพินีวันเนี่ย ณ ปัจจุบันนี้ก็คือประเทศเนปาล บางคนก็สิว่าฉลาดบ่ หรือว่าจั่งใดก็บ่เข้าใจนะ บ่เข้าใจว่าเพิ่นถกกัน ถกกันไปถกกันมาว่า บ้า เป็นไปได้หรือ ประสูติมาแล้วสามารถเดินได้เจ็ดก้าว เพิ่นว่า มีการถกเถียงกัน ญาติโยม อย่าลืมว่าพระโพธิสัตว์ หรือว่ามหาบุรุษ ตอนนั้นเพิ่นยังบ่ทันได้ตรัสรู้ สิว่าพระพุทธเจ้าก็บ่ทันถืก 100 เปอร์เซ็นต์ เพิ่นยังเป็นโพธิสัตว์อยู่ ยังเป็นเจ้าชายอยู่ เว้าง่ายๆ ซะ คันสิเว้าไปแล้วเนาะ บุญญาบารมี เพิ่นสั่งสมอบรมบารมีมากว่าสิมาถึงชาติสุดท้าย ที่เป็นเจ้าชายสิทธัตถะนี่ ชาติสุดท้ายก่อนสิมาเป็นเจ้าชายนี่ ก็คือเป็นพระเวสสันดร โยมผู้ใดเคยฟังธรรม บุญผะเหวดเทศน์มหาชาติ ตั้งแต่ต้นจนจบ และเข้าใจในเนื้อหา ในเรื่องราวแต่ละขั้นแต่ละตอน ที่พระองค์ ที่พระเวสสันดรเพิ่นมีอุดมคติ อุดมการณ์มุ่งเน้นในการบริจาคทาน เพื่อมุ่งหวังมรรคผลพระนิพพานในอนาคต คือเพิ่นก็ได้สร้างบุญบารมีมา นั่นล่ะ คันผู้ใดฟังจนเข้าใจแล้ว เมื่อมาถึงเป็นมหาบุรุษ มาอุบัติขึ้นเกิดขึ้นในโลก ว่าก่อนเพิ่นสิมาอุบัติขึ้นในโลกนี่ ก็บ่แม่นธรรมดา ก่อนสิจุติลงมาอุบัติขึ้นในโลกมนุษย์นี่ คันผู้ใดได้ศึกษาเล่าเรียนประวัติอย่างละเอียดละออในพระไตรปิฎกนี่โยมเอ้ย ขนคิงลุกพุ้นล่ะ บ่ต้องมาเว้าว่า แม่นบ่ เกิดมาแล้วสิย่างได้เจ็ดก้าวโลด เป็นไปได้บ่ อันนี้เป็นปัญหาอจินไตย โยมบ่ต้องไปสงสัย แม่นแล้ว เฮาคนธรรมดา เฮาคนธรรมดาสามัญชน อาตมานี่ ซ่าแม่เว้าให้ฟังนี่ ปีหนึ่งยังหัดย่างบ่ทันเป็นนะ ขี้โรคอีกต่างหาก ทำท่าสิตายวันตายคืนอยู่บ่เซา พ่อแม่จนคิดว่าสิบ่ได้เลี้ยงพุ้นละไป เพราะฉะนั้น เรื่องของมหาบุรุษนี่ ที่ว่าเพิ่นอุบัติขึ้นมาแล้ว ประสูติแล้วได้เดินได้เจ็ดก้าวนี่ บ่แม่นเรื่องพิสดารสำหรับพระโพธิสัตว์ เป็นเรื่องปกติของพระโพธิสัตว์ โยมเอ้ย นะ พระโพธิสัตว์นะ บ่ต้องไปคิดมันเป็นอจินไตย คันสิเว้าไปแล้ว ลูกเป็ดลูกไก่เกิดมามันก็ย่างได้โลด บ่ต้องไปแปลกใจ ก็ฝากให้ญาติโยมเฮาไปศึกษาต่อว่า ก่อนที่พระองค์สิมาอุบัติขึ้นในโลกมนุษย์นี่ เป็นจั่งใด ไปอ่านประวัติ ไปทบทวน ทำความเข้าใจ สนทนาธรรมกับท่านผู้รู้ที่เป็นปราชญ์ราชบัณฑิต และสร้างศรัทธา เฮาอย่าไปเคลือบแคลงสงสัยในเรื่องที่เป็นอจินไตยที่เป็นไปบ่ได้ มันบ่เกิดประโยชน์หยัง เว้าง่ายๆ ซะ มันบ่เกิดประโยชน์ มันบ่เกิดบุญ ดังนั้น ต้องอาศัยฟังเทศน์ฟังธรรมนี่ล่ะโยม สุสสุสัง ละภะเต ปัญญัง ฟังด้วยดีย่อมได้ปัญญา มีการสนทนาธรรม ญาติโยม มีการสนทนาธรรม มีการแสดงธรรม อยู่ไส อยู่ไสที่เป็นไปได้ ไปฟัง ไปสดับรับฟัง ไปฟังเทศน์ ฟังบ่อยๆ ย่อมเข้าใจบ่อยๆ เมื่อเข้าใจบ่อยๆ ก็คลี่คลายความสงสัยนั้นบ่อยๆ เมื่อคลี่คลายความสงสัยบ่อยๆ จิตใจของเราก็เกิดเป็นบุญเป็นกุศลอยู่บ่อยๆ เมื่อบุญกุศลเกิดอยู่บ่อยๆ เราก็มีความสุขอยู่บ่อยๆ ฉะนั้นก็ขอให้พี่น้องญาติโยมทุกท่านทุกคน มีความสุขกายสุขใจ อยู่ดีมีแฮง เจริญในหน้าที่การงานยิ่งๆ ขึ้นไป สุขสมหวังดังปรารถนา ด้วยกันจงทุกท่านทุกคนเทอญ ขอเจริญพร คีรีขันธ์